విక్కీ అయితే మేడపైన ఫోన్ మాట్లాడుతూ ఉంటాడు. మేడపైన ఫోన్ మాట్లాడుతూ ఉండగా మేడపైన పద్మావతి అయితే మంచం రెడీ చేస్తూ ఉంటుంది. విక్కీ అయితే తన దగ్గరికి వెళ్ళి ఏం చేస్తున్నావు అని అడుగుతూ ఉంటాడు. ఆ మాటలకైతే పద్మావతి ఏం లేదు సారు, మీకు బాగా దోమలు కుడుతున్నాయి కదా, అందుకే ఇది రెడీ చేస్తున్నాను అంటుంది. ఆ మాటలు విన్న విక్కీ అయితే చాలా సంతోషిస్తాడు. ఆహా అవునా, నా కోసం రెడీ చేసావా, నువ్వెంత కష్టపడి అని అడుగుతాడు. ఆ మాటలకైతే పద్మావతి అవును సారు, మీకోసమే తయారు చేశాను అని అంటూ ఉంటుంది. అయితే నువ్వెక్కడ పడుకుంటావు అని అడుగుతాడు. ఆ మాటలకైతే పద్మావతి మీ పక్కనే సార్ అని అంటూ ఉంటుంది. నా పక్కన నువ్వు పడుకుంటావా అని అంటూ ఉంటాడు. ఆ మాటలకైతే అవును సారు, మీ పక్కనే, కాకపోతే మీ పక్కన చిన్న ప్లేస్లో పడుకుంటాను అని అంటూ ఉంటుంది. ఆ మాటలకైతే సరేలే పడుకో అని చెప్పేసి అయితే పడుకుంటారు. వాళ్ళిద్దరూ అలా మంచం మీద పడుకొని ఉంటారు. ఒకరి చెయ్యి ఒకరి మీద, ఒకరి కాలు ఒకరి మీద వేసుకొని పడుకుంటారు. ఇఫ్ యూ లైక్ దిస్ వీడియో, ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ ఫ్రెండ్స్.